หลวงพ่อได้ ครับ ทักทาย เฮาก็มาฝึก ได้รับ ญาติธรรมทุกคนครับ บ้านไกลบ้านไกล หลวงพ่อก็สิแนะนำก็สิบอกจังซี่ล่ะ ครับ มื้อนี้คือวันพระ นั่งบ่ถึง แรม 15 ค่ำครับ ก็สิบอกอยู่ มา เพราะว่าเฮามา ทำบุญจังหันครับ มามอบ เพิ่นก็มา มามอบตัวมอบตน ถวาย เป็นลูกหลวงพ่อ ยังสอยดาวครับ คอยทยอยลงมาเรื่อยๆ ครับ ขาดจากธรรมะนี่ให้เป็นนักบวช บ้านเฮาสิเป็นบุญครับ วันที่ 12 เมษายน ฉลองศาลาหลังนี้แหละครับ ที่เพิ่นสานฝายยอดพุทธาภิเษกนำกันเด้อพี่น้อง วันที่ 12 เมษายน คือเข้ามาเนี่ยบวช คือผู้ที่ออกจากเฮือน ครับ นักบวชคือผู้ออกจากเรือน หรือกุลบุตรอีกชื่อหนึ่ง อีกอย่างหนึ่งก็คือผู้เปลือย เปลือย นักบวชเนี่ยชื่อผู้เปลือยเนี่ย บ่ได้ว่าเอิ้นนั่น แต่แปลจากบาลีคือนั่นจริงๆ ผู้เปลือยจากเครื่องเศร้าหมองจากกิเลส อาสวะกิเลสต่างๆ เพื่อละกิเลส เป็นผู้เปลือย เป็นผู้ ครับ ปราศจาก เพื่อเข้ามาบวช เป็นผู้ละ ผู้ปล่อย ผู้วาง พิจารณาอาหารแล้วเรียบร้อยก็นำ จั่งลูกเณร อาหารลงมา สามเณรเนี่ย ร่วมกันคือเก่าครับ คือเขาสิเอิ้นบรรพชาสามเณร ถ้านักบวช ถ้าบวชเป็นพระเนี่ย เขาจะเอิ้นอุปสมบท ครับ ที่ทำ อุปสมบท ลงมาทำบุญ ที่นี่การ วันพระครับ ของลูกเณร แรม 15 ค่ำ ต้องฝึกฝืน เดือน 4 เพราะว่าปีนี้เป็นปีแรกนะเนี่ย มื้ออื่นก็สิเป็น แต่ว่าก็บ่ค่อยได้ ขึ้น 1 ค่ำ ได้ เดือน 5 ได้ฝึกได้ ประมาณนี้ครับ พี่น้องญาติธรรม นี่คือ โดยที่ เขาคีรีวงกตครับ บ้านเฮามันอาตมายังบ่ค่อยมีเวลา ยัง มหาชาติครับ บุญพระเวทวันที่ 13 เด้อพี่น้อง ต่อกันเลย 12 13 ครับ ฉลองศาลา ปีสุดท้ายคือ พระเวท 13 ครับ ปีสุดท้ายหมายถึงศาลาหลังนี้สิได้ ฉลองศาลาก็วันที่ สมโภช 12 ขอเชิญชวนญาติธรรมพี่น้องเพื่อนๆ ทุกคนครับ มาบุญนำกันครับผม ที่สุดท้ายของการก่อสร้างศาลาหลังนี้ก็จะได้สมโภช บ่แม่นว่า ครูบาอาจารย์เพิ่นให้ธรรมะ ฟังอาจารย์เพิ่นให้ธรรมะตอนเช้าครับ สมโภชแล้วก็สิมีในวันที่ 12 ฉลองสมโภชหรือสวดสมโภช แล้วก็สวดสมโภช แล้วก็สิมีบุญพระเวท หรือบุญประเพณีบุญประจำปีของชาววัดสระแปดเนาะ แล้วก็จะมีบวชลูกเณรเนี่ย เณรลูกหลานบ้านเฮาก็เลยบอกว่าให้มาฝึกฝืน ในเมื่อบอกออกมาแล้ว หลวงพ่อเป็นคนบอก คนแนะนำ ยามเวลานั่งบ่ถืกก็สิบอก ก็สิสอน จังซี่ล่ะ คือจั่งเฮาไปโรงเรียน ฝึก บ่มีผู้ใดเก่งมาก่อนในเฟซ หลวงพ่อเนี่ยบวชก็แม่นๆ หลวงพ่อก็ยากนำอันนี้ ยากนำนั่งอันนี้ เพราะว่าหลวงพ่อบ่เคยนั่งแบบนี้เท่าใด เพราะว่าอยู่ทางโลก อยู่กับเฮือน กับบ้าน กับต้องทำมาหากิน นั่งแบบโคตรมา นั่งโคตรมาซื่อๆ บ่พอ บ่มีระเบียบพร้อมทางใจ บ่ฮู้จัก เนี่ย เข้าวัดเข้าวา ถ้าเข้าจั่งหั้น หั้นบ่มีเวลาจะได้มาทำความเข้าใจลึกซึ้งปานนั้น ในเมื่อมาเข้าใจลึกซึ้ง คักๆ แล้ว อ๋อ ฮอดบางอ้อ เรื่องบ้านเฮา มันอยู่ตรงนี้นี่เอง มันแบบนี้เอง มันแท้ๆ ความดีบุญมันเป็นจั่งซี้นี่เอง โอ้ ตัวบุญมันอยู่จั่งซี้ มันเป็นแบบนี้ ตัวบุญคือหยัง เอาแน่วิน ตัวบุญคือหยัง ตัวบุญคือ ได้หลายอย่าง ตัวบุญคือการกระทำความดีที่คือทำเฮ็ดแล้วให้เกิดความสุขทางใจ เอิ้นบุญ คือเมื่อกี้ อย่างเช่น อุบาสกอุบาสิกา คือหยัง อุบาสกอุบาสิกาที่เฮาเอิ้นกัน เว้ากันอยู่เป็นธรรมประจำ อุบาสกอุบาสิกา มักตัวเนี่ย คือทายกทายิกานี่คือหยัง บางคนก็ฮู้ บางคนก็สิเอิ้นว่าอุบาสกอุบาสิกาอยู่นั่น เว้าไป อุบาสกอุบาสิกาคือผู้หยัง เณรเปา เปา อุบาสกอุบาสิกาคือหยังเปา แม่ออกบ่ อุบาสกอุบาสิกาคือผู้เข้าถึง เข้าถึงพระพุทธ พระธรรม พระสงฆ์ ผู้เข้าถึงพระรัตนตรัย พระพุทธ พระพุทธคือหยัง คือผู้รู้ ผู้ตื่น ผู้เบิกบาน พระธรรมคือคำสอนของพระพุทธองค์ พระสงฆ์คือผู้ประพฤติปฏิบัติตามคำสอนของพระพุทธเจ้าของเฮาเอง ทุกอย่างพระพุทธองค์เพิ่นเตรียมแต่งให้เฮาเบิดสู่อันสู่แนว บ่มีแนวอีหยังที่มันบ่ ที่เพิ่นตรัสรู้โดยพระองค์เองแล้ว เหลือแต่เฮาประพฤติปฏิบัติตาม บ่เป็นโทษ บ่เป็นภัย บ่มีโทษ บ่มีภัยเด้ บ่ว่าเฮ็ดผิดเพิ่นมาต้องไปจ้างหนัง ไปจ้างหมอลำ ยามเฮาบนพระพุทธเจ้ากัน ยามทำความดีของพระพุทธเจ้า แต่ทำความดี สั่งสมไปตามกำลังทุกของตัวเอง ตามกำลัง ตามสติปัญญาของตัวเอง เฮ็ดเท่าใดได้เท่านั้น บ่มีเป็นโทษ บ่มีเป็นโทษ มีแต่ดี อัศจรรย์ ถ้าผู้ใดเฮ็ดจริงๆ อัศจรรย์ อัศจรรย์จริงๆ เพราะว่ามันเป็นอากาลิโก น้อมเข้ามาใส่ตัว เฮ็ดให้ถึง เฮ็ดให้ถึง เฮ็ดให้หายสงสัย สงสัยหยังก็ต้องเฮ็ด เฮ็ดอยู่บ่เซา เฮ็ดให้มันแจ้ง ให้มันเห็น มันเฮ็ด อันพอแค่แล ให้แบบเห็นแบบเป็นแล้ว มันก็บ่เป็นเด้ นะ เดี๋ยวก็ ถ้าบ่มีครูบาบอกในทางที่ถูกจริงๆ มันก็บ่รู้ บ่แจ้ง เราต้อง ที่แน่ๆ เราก็ต้องประพฤติปฏิบัติให้มัน ขั้นพื้นฐานหลักๆ ก็คือรักษาศีลนั่นแหละ บ่ต้องมีหยังมากมาย รักษาศีล รักษาศีลให้ดี คืออย่างวันพระเนี่ย วันศีล มื้อนี้เพิ่นสิเอาแม่ใหญ่นะ ไปฌาปนกิจเนาะ เป็นวันพระ ถ้าถามอาตมา ถามอาตมาเนี่ย เพิ่นถามอยู่เด้ อาตมาก็บอกว่าบ่เป็นหยัง แต่ว่าหั่น เฮาเอาแบบ เพราะว่าอาตมาตอบแบบตามหลักศาสนาของเฮาเนี่ย ตอบตามคำสอน ตอบตามหลักศาสนาของเฮา เพราะว่ามันบ่มีในคัมภีร์ว่าเจ้า วันพระคือวันที่งดเว้นจากการเผาผี บ่มีนะ อาตมาก็เลยตอบมาจั่งซั้น แต่ว่ามันผิดหยัง มันมีหม่องผิดอยู่เด้ แต่ว่ามันบ่แม่นแนวผิดที่เฮาสิแก้บ่ได้ อันนั้นคำว่าผิดนี่คือผิดใจ ผิดใจโบราณ มันผิดก็ว่าผิดใจที่เพิ่นสิโกรธ สิเกลียด สิเคียด สิซัง แต่พูดถึงว่ามันผิดประเพณีที่เพิ่นเฮ็ดสืบๆ อันนี้คือคำสอนที่อาตมาเอามาจาก อ่านศึกษามาจากศาสนาของเฮาว่ามันได้หรือบ่ได้ซี้นะ เพื่อว่าบ่ให้มัน เพื่อให้มีความรู้ มีเกิดปัญญา มันจะได้เข้าใจ จะได้บ่มีปัญหา จี่ก็ได้ บ่จี่ก็ได้ จั่งซี้นะ บ่ได้ มัน แต่ว่าถามว่าเฮ็ดได้บ่ ได้ เพิ่นก็สิมีอุบาย แต่ว่าตามซุมื้อ ตามศาสนาของเฮาที่คำสอนเนี่ย เผาได้เลย บ่ต้องไปหลอกไปกลหยัง เพราะว่าคนตายก็คือคนตาย วันพระจริงๆ นะ พระพุทธ วันพระจริงๆ น่ะ ศาสนาของเฮาสอนให้เฮ็ดได้หยังนะ เข้าใจว่าสอนให้เฮ็ดเนี่ย วันพระคือวันหยัง วันพระคือวันที่เฮาต้องมาละมาเว้น วันละวันเว้นจากการทำบาปทั้งปวง ให้มีมื้อละมื้อเว้น วันพระเนี่ยให้เฮามารักษาศีลซั้นเด้ นะ แต่เฮาก็เลยมาเสริมมาเติมมาแต่งกันซื่อๆ ดอก แต่ก่อนเนี่ยบ่ได้ว่าดอก มันบ่มีผู้แนะนำ บ่มีผู้เขียน มีผู้สอนผู้อันนั้น จนก็เลย เอา ถามว่าเพิ่นเฮ็ดไว้ดีบ่แต่ก่อน ก็ดีคือกันเด้ เพราะว่าเพิ่นตัดฟืนเข้าไปผ่านหน้าบ้านบ่ได้เด้ อาตมา บ้านอาตมา แก่ฟืนเข้าไปบ่ได้เด้ แก่ฟืนเข้าไปบ่ได้ เพิ่นบ่ให้แก่ บ่ให้ตัดไม้ บ่ให้ทำลาย ทำมันดีบ่ดี ดีอยู่ ดี อีกอันหนึ่งทางดง ทางดง ทางบ้าน ป่าหาดงนี่ พิ่นสิเฮ็ดไฮ่เฮ็ดภู มื้อนั้นเพิ่นสิเว้นจากการทำการทำงาน แต่ว่าอันบ่เว้น อันนั้นเว้นจากการทำการทำงาน ให้ลูกให้หลานเพิ่นพักผ่อน พักผ่อนให้เป็นบ่าวเป็นสาว เล่นกีฬากัน แบบบ้านๆ ทางบ้านอาตมาเนี่ย เซาบีบขนมเส้น เซาบีบข้าวปุ้น แต่ว่าหากบ่เซากิน เซา บ่ถืกอีกละบัด อันที่ถืกจริงๆ ก็คือให้มาเว้น รู้จักมาทำบุญเอาล่ะ พ่อใหญ่แม่ใหญ่แนะนำลูก อีหล่าเอ้ย มื้อนี้วันพระ มื้อนี้วันพระเด้อล่ะ ไปวัดให้แม่แหน่ ไปวัดแหน่ ไปทำบุญทำความดีแหน่อีหล่า วันพระมื้อนี้ไปอุทิศบุญอุทิศกุศล ไปทำคุณงามความดี เข้าวัดเข้าวา ไปทำ เพิ่นน่ะ ทำความสะอาดวัดวาอาราม พาลูกพาหลานเฮ็ด ดึงไม้ดึงหญ้าดึงยุง หม่องใดมันหก ไปล้างห้องน้ำแหน่เด้ออีหล่า โอ้ย ได้ยินแล้วครูยองยองใจ หัวใจครู เทวดาสาธุการ เพิ่นก็สิบอกอีหยัง พู้น มันไปคนละทางเลย มันไปคนละทาง บอกก็บอกคนละอัน มันต้องแนวนั้น วันพระ วันพระ วันเจ้า วันวา คือวันวา มันเป็นวันที่เฮ็ดคุณงามความดี เกิดประโยชน์ทั้งทางโลกและทางธรรมเด้ อันเฮามาเฮ็ดจั่งซั้น ทางโลกและทางธรรมเจ้าของได้หยัง สละแฮงกายได้หยัง ได้อริยทรัพย์ภายในใจเกิดขึ้น ความสุขกายสบายใจ ผู้ใดไปผ่านไปผ่านมาเห็น โอ้ ดีอกดีใจ ลูกผู้ใดนั่นน่ะ ลูกผู้แม่ดี แม่สี แม่มี โอ้ จะเป็นรู้จักความเนาะ เป็นนำพ่อ มันเป็นพ่อใหญ่แม่ใหญ่มันบอก โอ้ย ของเจ้าของมันหยังคือขี้ ตัว แม่นบ่ล่ะ พูด ก็ดีใจกับผู้ใดเห็นก็ดีเนาะ พี่ คือจั่งนี่ล่ะ บวชจั่ง นั่งดีๆ นะ นั่งดีๆ นะ อันบอก นั่งดีๆ ตรงๆ ว่า ฟังหลวงพ่อ ทำใจโลด อันที่เว้าอยู่นี่ก็บ่แม่นหยัง ปกติก็ให้พรแล้วเด้ ฝึกหมู่เจ้านั่น ฝึก เห็นหลวงตาสุภาพบ่ เพิ่นนั่งเที่ยงที่ดี เห็นบ่ นี่ หลวงพ่อเฮ็ดหยัง พาเฮ็ดหยัง นั่ง เห็นบ่ เฮาผู้ใหม่เบิ่งเพิ่นเด้อ นั่นล่ะ นั่น โอ้ บักพิมพ์ แต่นั่นลูกกัน ยายสัน บักดำๆ นั่นติ เออ มันก็เป็นตาซังเนาะ มันบวชนั่น ยังน้อยๆ มันก็รู้จักนั่นตัว หลวงตาบอก ผู้ใดได้ยินได้ฟังมันก็ โอ้ย ซื่นหัวอกหัวใจดีแท้ ผู้ใดล่ะลูกผู้นี้ ลูกผู้นั้น เอ้ย กูอยากมีหลานเนาะสู มึงเจ้าของมึงหยังพุ้น แต่ว่าไปไส ใช้ก็บ่ได้ ขอแต่เงิน อันนี้ของเพิ่นว่าซั่น ดำขีดเมฆนี่เพิ่นยังดีได้ มันก็ดำแต่คนฟิล์มมันนั่นเด้ มันบ่แม่นคนขี้ร้ายเด้ มันดำซื่อๆ เด้ ใจมันบ่ดำเด้อ เนาะ ฟิล์ม เนาะ มึงดำอยู่ เว้าดังๆ เวลา ดีใจเนาะ ตู้เนาะ จั่งใดก็ได้อนุโมทนาบุญนำเด้อ พ่อเป็นกระแสบอกเด็กนั่นลูกบอกหลาน สำหรับว่ามื้อนั่นล่ะสิได้บวชให้ พ่อเพียงบ่ได้บวชมื้อนี้ จั่งใดก็อนุโมทนาบุญนำเจ้าภาพ ที่เจ้าภาพผ้าป่าเด้อ แม่บัว แม่สัง แม่ดวง แล้วก็แม่ลา หลายๆ อันแม่ใดน้อ ท่านเนาะ แม่คงต้นขามบ่น่ะ ขึ้นฮอดอยู่ เพิ่นก็มาอยู่ตอนนี้ วันพระวันเจ้า เสียหลายๆ นั่งอยู่ แม่นผู้ใดล่ะ คือจั่งพอดีก็มาแท้เนาะ สิฝากของดี คนดีมาหากันมันก็เป็นจั่งซั้นล่ะ มันก็ต้องฝากของดีล่ะเนาะ ว่าเนี่ย เอา รับพรเด้อบัดนี้เด้อ ยะถา วาริวะหาปูรา ปะริปูเรนติ สาคะรัง ห้วงน้ำที่เต็มย่อมยังสาครให้บริบูรณ์ได้ฉันใด เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ การที่ท่านอุทิศให้แล้วแต่โลกนี้ ย่อมสำเร็จประโยชน์แก่ผู้ได้ละโลกนี้ไปแล้วได้ฉันนั้น อิจฉิตัง ปัตถิตัง ตุมหัง ขออิทธิผลที่ท่านปรารถนาและตั้งใจแล้ว ขิปปะเมวะ สะมิชฌะตุ จงสำเร็จโดยฉับพลัน สัพเพ ปูเรนตุ สังกัปปา ขอความดำริ รีทั้งปวงจงเต็มที่ จันโทปัณณะระโส ยะถา เหมือนพระจันทร์วันเพ็ญ ธีระโส ยะถา เหมือนแก้วมณีอันสว่างไสวควรยินดี สัพพีติโยวิวัชชันตุ ความจัญไรทั้งปวงจงบังลาดไป สัพพะโรโควินัสสะตุ โรคทั้งปวงของท่านจงหาย มาเตภวัต มีความสุข มีอายุยืน สะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ทั้งสี่ประการคืออายุ วรรณะ สุขะ พละ ย่อมเจริญแก่บุคคลผู้มีปกติไหว้กราบ มีปกติอ่อนน้อมต่อผู้ใหญ่เป็นนิจ อัฏฐาสิเม อัฏฐาสิเม ญาติมิตตา สักขา จะ เม บุคคลมาระลึกถึงผู้มีอุปการะอันท่านได้ทำให้แก่ตนในกาลก่อนว่า ผู้นี้ได้ทำสิ่งนี้แก่เรา ผู้นี้ได้ทำกิจนี้แก่เรา ผู้นี้เป็นญาติเป็นมิตร เป็นเพื่อนของเราดังนี้ เปตานัง ทักขิณัง ทัจจา ปุพเพ กะตะมะนุสสะรัง ก็ทักขิณานุปทานนี้แลที่ท่านให้แล้ว นะหิ รุณณัง วา โสโก วา ยา วัญญา ปะริเทวะนา เพราะว่าการร้องไห้ก็ดี การเศร้าโศกก็ดี หรือการรำไรรำพันอย่างอื่นก็ดี ไม่ควรทำเลยทีเดียว นะตัง เปตานะมัฏฐายะ เพราะว่าการร้องไห้เป็นต้นนั้น ไม่เป็นประโยชน์แก่ญาติทั้งหลายผู้ที่ละโลกนี้ไปแล้ว อะยัญจะ เอวัง ทัฏฐิติยาตะโย เพราะว่าญาติทั้งหลายย่อมตั้งอยู่อย่างนั้น อะยัญจะ โข ทักขิณา ทินนา ก็ทักขิณานุปทานนี้แลที่ท่านให้แล้ว สังฆัมหิ สุปะฏิฏฐิตัง ประดิษฐานไว้ดีแล้วในสงฆ์ ทีฆะรัตตัง หิตายัสสะ ปะนาโส อุปะกัปปะติ ย่อมสำเร็จประโยชน์เกื้อกูลแก่ผู้ที่ละโลกนี้ไปแล้วตลอดกาลนานตามฐานะ โส ญาติธัมโม จะ อะยัง นิทัสสิโต ญาติธรรม นั้นท่านได้แสดงให้ทราบแล้ว ปูชา จะ กะตา อุฬารา และปูชาอันยิ่งท่านก็ได้ทำแล้วแก่ญาติทั้งหลายผู้ที่ละโลกนี้ไปแล้ว จะ ภิกขุนะ มะนุปปันนานัง กำลังแห่งพระภิกษุสงฆ์ ท่านก็ได้เบิ่งให้แล้วด้วย ตุมเหหิ ปุญญัง ปะสุตัง อะนะปะกันติ บุญไม่น้อยท่านได้ขวนขวายแล้วดังนี้แล ภะวะตุ สัพพะมังคะลัง ขอสัพพะมงคล รักขันตุ สัพพะเทวะตา ขอเหล่าเทวดาทั้งปวงจงรักษาท่าน สัพพะพุทธานุภาเวนะ ด้วยอานุภาพแห่งพระพุทธเจ้าทั้งปวง สัพพะธัมมา ด้วยอานุภาพแห่งพระธรรมทั้งปวง สัพพะสังฆานุภาเวนะ ด้วยอานุภาพแห่งพระสงฆ์ทั้งปวง สะทา โสตถี ภะวันตุ เต ขอความสวัสดีทั้งหลายจงมีแก่ท่านทุกเมื่อ พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นั่งนี่นะ ครับ แล้วลงตัวนี้เปิดให้ ช่วงนี้ก็พระสงฆ์เพิ่นก็ได้อนุโมทนาจบลงแล้วครับ ญาติธรรมเฮา โอ้ย คิดฮอด ได้ทำวัตรเช้าครับ วันพระ 15 ค่ำครับ ทำวัตรนำกันครับผม นั่งนี่นะ